తెలుగుదేశం పార్టీ తరఫున 20వ వార్డు అభ్యర్థిగా పోటీ చేస్తున్నాం. వార్డులో ఉన్న సమస్యలు ఏవైనా ఉంటే అంటే ఇప్పుడు మేము ప్రతి ఇంటికి వెళ్తున్నాం, డోర్ టు డోర్ క్యాన్వాసింగ్ చేస్తున్నాము. ఏ ఇంటికి ఉన్న స్పందన అయితే బాగుంది. తప్పకుండా గెలుస్తానని నమ్మకం అయితే ఉన్నది. గెలిచిన తర్వాత వార్డులో ఉన్న ఏ సమస్యనైనా సరే తీర్చడానికి కృషి చేస్తాను. నా సాయశక్తిలో కృషి చేస్తాను. తూర్పు నియోజకవర్గం శాసనసభ్యులు గౌరవ వెలగపూడి రామకృష్ణ బాబు గారి ఆధ్వర్యంలో రాష్ట్ర పార్టీ కార్యనిర్వాహక కార్యదర్శి చోడు వెంకట పట్టాభిరామ గారు మరియు జిల్లా పార్టీ నాయకులు, అలాగే మరి ఇక్కడ ఈ ప్రాంతంలో ఉన్నటువంటి విశాఖపట్నం ఉన్నటువంటి ఎమ్మెల్యేలు అందరి ఆధ్వర్యంలో కూడా చాలా చక్కగా విశాఖపట్నంలో పలు ప్రాంతాల్లో పర్యటనలో భాగంగా తెలుగుదేశం పార్టీ ఈ 20వ వార్డులోని గత 2-3 వారాల నుంచి కూడా ప్రచార కార్యక్రమాలు ముమ్మరంగా జరుగుతూ ఉన్నవి. అందులో భాగంగా ఈరోజు 20వ వార్డు అభ్యర్థినైనటువంటి నా సతీమణి రాజ్యలక్ష్మి గారి పర్యటన ఈ ప్రాంతాలు పెదవాల్తేరు, చినవాల్తేరు, లాసన్స్పే కాలనీ, ఈస్ట్ పాయింట్ కాలనీ, శివాజీపాలెం అలాగా తదితర ప్రాంతాల్లో మరి పర్యటన జరుగుతూ ఉన్నది. ప్రజలు అందరూ కూడా బ్రహ్మరథం పడుతూ ఉన్నారు. అభివృద్ధి సంక్షేమం 2 కళ్ళుగా భావించి అభివృద్ధి ఒకటి, సంక్షేమం ఒకటి. తెలుగుదేశం ప్రభుత్వంలో అభివృద్ధి సంక్షేమం 2 కళ్ళుగా భావించి చంద్రబాబు నాయుడు ముందుకు తీసుకెళ్ళడం జరిగింది. ఈ ప్రభుత్వంలోని వైఫల్యాలు మీ అందరికీ తెలుసు. అధిక ధరలు, పెరుగుతున్నటువంటి పన్నులు, స్టీల్ ప్లాంట్ ప్రైవేటీకరణ, 1 కాదు 2 కాదండి. ఈరోజు తిననందుకు తిండి లేదు, కట్టుకోనందుకు బట్ట లేదు, ఉన్నందుకు ఇల్లు లేదనే పరిస్థితుల్లో ఈ ప్రభుత్వం ఉన్నది. ఎప్పుడు తెలుగుదేశం పార్టీ అధికారంలోకి వస్తుందా ఆ రోజు ప్రజలు సుఖంగా ఉంటారన్న భావన ప్రజల్లో ఉంది. ఈ జీవీఎంసీ ఎన్నికల్లో మహిళలకు అత్యధిక శాతం మరి ఇవ్వడం జరిగింది. ఈ తూర్పు నియోజకవర్గంలోని మహిళలకు అందరూ కూడా బ్రహ్మరథం పడుతూ ఉన్నారు. నిన్న గౌరవ నారా చంద్రబాబు నాయుడు గారు వచ్చినప్పుడు మీరే చూశారు ఏ రకమైన బ్రహ్మరథం ప్రజలు పట్టారో. కాబట్టి ఈ యొక్క విశాఖపట్నం 20వ వార్డు తెలుగుదేశం పార్టీ కైవసం అత్యధిక మెజార్టీతో కైవసం చేసుకోబోతుంది. రాజ్యలక్ష్మి గారు విజయం సాధించబోతున్నారు. తూర్పు నియోజకవర్గంలో అత్యధిక స్థానాలు తెలుగుదేశం పార్టీ కైవసం చేసుకోబోతుందని మీ ద్వారా తెలియజేసుకుంటూ రానున్న రోజుల్లో మరి ఏదైతే జీవీఎంసీ పనులు మనకున్నటువంటి వాటర్ సమస్య కానీ, డ్రైనేజ్ సమస్య కానీ, యూజీడీ సమస్య కానీ, లైటింగ్ సమస్య కానీ, పారిశుద్ధ్య కార్మికుల విషయం అయితేనేమి, అన్నా క్యాంటీన్లు అయితేనేమి, జీవీఎంసీకి సంబంధించిన అనేక మౌలిక వసతులు ప్రతి ఒక్కటి కూడా నా సతీమణి చేసి మరి ఆదర్శవంత వార్డుగా తీర్చిదిద్దుతామని మీ ద్వారా తెలియజేసుకుంటూ ఎక్కడికెళ్ళా ప్రజలు ఏదైతే బ్రహ్మరథం పడుతూ ఉన్నారో వారి మాటలు వమ్ము చేయకుండా మరి కష్టించి గెలిచిన వెంటనే పనిచేసి మరి ఆశయాలు సాధన కొరకు వారికి అభివృద్ధి కొరకు కృషి చేస్తామని మీ ద్వారా మేము తెలియజేసుకుంటాం.